హలో! హాయ్! నమస్తే. వెల్కమ్ టు మన ఛానల్ R2NS786 అఫీషియల్స్ అండి. ఈరోజు టాపిక్ వచ్చేసి ఏంటంటే, మన చిన్నారులకి జలుబు, దగ్గు వచ్చినప్పుడు ఎలాంటి సిరప్ గానీ, మెడిసిన్ గానీ యూజ్ చేయకుండా ఇంట్లో దొరికే వాటితోనే ఎలా తగ్గించుకోవాలో చూద్దాం. అయితే క్లైమేట్ చేంజ్ అయినప్పుడు మన పిల్లలకి తొందరగా ఎఫెక్ట్ అవుతుందండి. వాతావరణంలో జరిగే మార్పుల వలన పిల్లలకు జలుబు, దగ్గు వచ్చేస్తాయి. మనం తొందరగా రియాక్ట్ అయితాం, భయపడతాం. అలా ఎలాంటి భయాలు లేకుండా ఇంట్లో దొరికే వాటితోని 1-2 డేస్‌లో ఎలా తగ్గించుకోవాలో చూద్దాం. ఇప్పుడు నేను చెప్పబోయే టిప్ నా పిల్లలకు నేను యూజ్ చేస్తానండి. ఇప్పుడే కాదు మా అమ్మల నాటి నుండి ఇలాంటివే మేము యూజ్ చేసి తగ్గించుకుంటాము. అది ఏంటంటే మన ఇంట్లో దొరికే వస్తువులతోని చూద్దాం. ఫస్ట్ వచ్చేసి ఏంటంటే విక్స్ వేపర్ రబ్ అండి. ఇది అందరి ఇళ్ళలో ఉంటుంది. పిల్లలకే కాకుండా పెద్దలం కూడా మనం అందరం యూజ్ చేస్తాం. సెకండ్ వచ్చేసి ఏంటంటే తమలపాకండి. ఇది అందరికీ తెలిసిన విషయమే. అందరూ అంటే అప్పటినాటి వాళ్ళు యూజ్ చేస్తారు. అమ్మమ్మలు, నానమ్మలు తమలపాకు తినేవాళ్ళు. ఇప్పుడు రాను రాను తగ్గిపోయింది. కానీ మాక్సిమం అందరికీ తెలిసే ఉంటుంది తమలపాకు అంటే. థర్డ్ వచ్చేసి ఏంటంటే పసుపండి. ఇది మాక్సిమం అందరి ఇళ్ళలో ఉండేది. మనం యూజ్ చేసేది డైలీ. ఈ మూడింటితోని మనం రెమెడీ చూద్దామండి. ఫస్ట్ వచ్చేసి తమలపాకుని కొద్దిగా వేడి చేయాలండి. ఎంత వేడి అంటే మనం చేత్తో పట్టుకునేంత కొద్దిగా వేడి చేసి దానిపైన విక్స్ వేపర్ రబ్ కొద్దిగా అప్లై చేయాలి. అప్లై చేయాలి అంటే మరీ పుయ్యకండి. కొద్దిగా మన వేలుతో తీస్తే వస్తుంది కదా! అంత తీసి అప్లై చేయాలి. ఆకుకి అప్లై చేసిన తర్వాత చిటికెడు పసుపు దాని మీద స్ప్రెడ్ చేయాలండి కొద్దిగా. స్ప్రెడ్ చేసిన తర్వాత మన చిన్నారులు పడుకుంటారు కదండీ! మధ్యాహ్నం కానీ, నైట్ కానీ పడుకున్నప్పుడు అప్పుడు పిల్లల మీద చెస్ట్ మీద పెట్టాలండి. చెస్ట్ మీద పెట్టినప్పుడు బేబీస్‌కి శ్వాస తీసుకోవడానికి కొంచెం ఇబ్బంది బ్లాక్ అయితది కదా! అలాంటి టైంలో కానీ యూజ్ అవుతుంది పిల్లలకి పడుకున్నప్పుడు. దాంట్లో తమలపాకు స్మెల్ అండ్ విక్స్ వేపర్ రబ్ వాసన, ఇంకోటి మనం పసుపు వేసాం కదా యాంటీబయాటిక్, దాంతోని పిల్లలకి 1-2 డేస్‌లో రిజల్ట్ అనేది మనకు తెలుస్తుందండి. ఇది చాలా అంటే చాలా యూజ్ అవుతుంది. 100-200% మా బేబీస్‌కి నేను ఇదే యూజ్ చేస్తాను. వర్క్ అవుతుంది. వర్క్ అవుతుంది. మీరు కూడా మీ పిల్లలకి ట్రై చేయండి. డెఫినెట్‌గా వర్క్ అవుతుంది. నాకు తర్వాత ఫీడ్‌బ్యాక్ ఇవ్వండి. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మీరు లైక్ చేయడం ద్వారా ఈ వీడియో మరికొందరికి చేరుతుంది. ఓకేనండి.